Watwi wawi kami amchai lomjakrokno berai naikha MLA Noyon Sarkar. Bamatia Bidhan Sabhani bising khopjaknai Brindaban Chomoni amchaio watwi wawi kami amchai lomjakrokno tini srang salo berai naikha MLA Noyon Sarkar. Nugwikha buphang waphang bai kwlaijak, nokrok lomjak chwngphrang, ta rok choi kwlaibaijak tei takhum farm khobwi kwbangma mal mata rokni farm rok derai thangbaikha. Amchaini MLA Noyon Sarkar no khobwi tongo Bamatia CPM neta Partho Das, Bishnu Das khobwi juda juda adongrok. MLA Noyon Sarkar saka, Mohanpur bwkhaste pha bai malai je je rokni nokhuk mal mata dera baikha borokno dera chuba manthok rwna bagwi kok salainai hwnwi. ও, বিজনের লেগা মারা দিতেছে না? কত হাঁস আছে টোটাল অনেক? তহসিলে একটা অ্যাপ্লিকেশন করবা, ঠিক আছে? ক্ষতিপূরণের লেগা যে এখানে ভাঙ্গাছে ঘর, হ্যাঁ, এরকম করে একটা অ্যাপ্লিকেশন করতে হবে, আধার কার্ড টাধার কার্ড সহকারে ছবি টবি তুললো, মানে মারা। আজকে বামুটিয়া বিধানসভার অন্তর্গত বৃন্দাবন চমনি, আর এটা যেই জায়গাটাতে দাঁড়িয়ে আছি, এটা মহাদেব বাড়ি বলে। তো এখানে দুপুরবেলা আপনার বিরাট একটা ঘূর্ণিঝড় এসছে, তাতে এই এলাকার অনেকের ব্যাপক ক্ষয়ক্ষতি হয়েছে। বিশেষ করে ঘরবাড়ি ভেঙেছে, গাছপালা ভেঙেছে এবং কৃষিকাজে ব্যাপক ক্ষতি হয়েছে। আর আমার পেছনের মিন্টু সরকার একজন নাম, ওনার ফার্ম আছে, হাঁসের ফার্ম। এই হাঁসের ফার্মেও ব্যাপক ক্ষতি হয়েছে, অনেকগুলো হাঁস মারা গেছে, আর ঘরও ভেঙেছে। তো যা ক্ষতি হয়েছে, বিদ্যুতের লাইনও ক্ষতি হয়েছে। তো এলাকার যারা আছেন, সাথে ছিল আমার সাথে এলাকাবাসীরা, তো তাদের একটাই দাবি, এখন সরকারি তরফ থেকে যাতে তাদেরকে সাহায্য করা হয়, কারণ এখানে শ্রমজীবী অংশের মানুষ সবাই কৃষিকাজের উপরেই বা পশুপালন প্রতিপালনের মাধ্যমে জীবন জীবিকা নির্বাহ করছেন। তো আমি এসডিএম সাহেবের সাথে কথা বলবো এবং এই এলাকার যারা আছেন তারা বলেছেন যে তহসিলে অ্যাপ্লিকেশন করবেন। তো তহসিলে অ্যাপ্লিকেশন করার পর আমি এসডিএম সাহেবকে আবেদন করব যাতে সরজমিনে এসে এখানে তদন্ত করে বা কতটুকু ক্ষয়ক্ষতি হয়েছে সেটা নিরিখে যাতে তাদের ক্ষতিপূরণ দেওয়া হয়। Class 10, 12 painani bagwi keha kothoma kaham. Dyna Group of Institute Bangalore riye tongo free admission. Tre eligible students rokni bagwi government scholarship bo riyanai. Roni courses available tongo GNM and BSc Nursing, BBBSc, MSc, Paramedical and Pharmacy, BBA, BCA, BCom and MBA. College fee ni bagwi hinkhe nang wanani nangya, tamni hinkhe government ni scholarship bai no pore mainai. Hostel fee mungha 4500 monthly ma rinai. Seats wngha limited, ani bagwi daiphrwi nang bo number o contact khe di, tre admission larwdi.